身負責任，不敢鬆懈。我係子琳，今晚嘅藥方係身上背滿責任嘅成年人，永遠冇資格隨意擺爛。自從剛起家庭同生活責任，從此唔可以隨意灑情緒，隨意放棄。每日一早起身就要應付各樣開支同瑣事，就算身心俱疲都唔敢停下腳步休息。身邊好多人依靠住你，你唔可以倒下，唯有咬緊牙關持續向前。心中再多疲憊同委屈，都只可以收埋唔講，獨自撐起一片天地。難道日日被責任束縛，唔會偶爾渴望一次無顧慮嘅放鬆？我係子琳，剛起責任，溫柔自持，點個訂閱，願你從此百毒不侵。